చూడండయా బాబు చూడండయా, స్కిన్ టైటులు సీను అది రిందయా, కుర్రాళ్ళకే సినిగిపోయిందయా. పచ్చనోటే పరమాత్మ బాబు పరమాత్మ. పైసే కదరా బ్యాటరీ, ఏటీఎం రాబరీ, ప్రతివాడు పోకిరి, స్నాచింగుల్లో కొలవరి. విశ్వదాభిరామ ఈ లైఫే పెద్ద డ్రామా, విశ్వదాభిరామ అరే ఎక్కడ ఉందిర ప్రేమ. వీర బ్రహ్మమెప్పుడో చెప్పెను రాయి మాట, కళ్ళ ముందు నిత్యం జరుగుతున్న ఒక ఆట ఆట ఆట. సైబర్ క్రైమ్ సునామీలా పొంగుతోందిరా, కట్నోమ్సేమో రికార్డు స్థాయిలో అమ్ముడాయరా. డబ్బు కోసమై ఇది గ్యాంబ్లింగ్, మగువ కోసమై చేసింగ్, లవ్ లో ఉంటే ఇక డేటింగ్, చివరికి చేసేదే చీటింగ్. విశ్వదాభిరామ ఈ లైఫే పెద్ద డ్రామా, విశ్వదాభిరామ అరే ఎక్కడ ఉందిర ప్రేమ. వీర బ్రహ్మమెప్పుడో చెప్పెను రాయి మాట, కళ్ళ ముందు నిత్యం జరుగుతున్న ఒక ఆట ఆట ఆట. మాస్కే వేసి బాయ్ ఫ్రెండ్ తో తిరుగుతారురా, మస్కా కొట్టి రిస్కులో నా దూకుతారురా. యాక్సిడెంట్ లో ఓ ఫైటింగ్, బ్రేకింగ్ న్యూస్ లో ఫుల్ రేటింగ్, టెంప్ట్ చేయదా ఈ డ్రెస్సింగ్, అందుకే కదా కిడ్నాపింగ్. విశ్వదాభిరామ ఈ లైఫే పెద్ద డ్రామా, విశ్వదాభిరామ అరే ఎక్కడ ఉందిర ప్రేమ. వీర బ్రహ్మమెప్పుడో చెప్పెను రాయి మాట, కళ్ళ ముందు నిత్యం జరుగుతున్న ఒక ఆట. పైసే కదరా బ్యాటరీ, ఏటీఎం రాబరీ, ప్రతివాడు పోకిరి, స్నాచింగుల్లో కొలవరి. విశ్వదాభిరామ ఈ లైఫే పెద్ద డ్రామా, విశ్వదాభిరామ అరే ఎక్కడ ఉందిర ప్రేమ. వీర బ్రహ్మమెప్పుడో చెప్పెను రాయి మాట, కళ్ళ ముందు నిత్యం జరుగుతున్న ఒక ఆట ఆట ఆట. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.